여기는 선생님입니다. 세 번째 시간에는 사비트에 대해 배워보겠습니다. 사비트는 4분의 4박자 기준으로 한마디 4박자를 4개로 쪼갠 것입니다. 사비트 6개를 양손과 발을 써서 연주해볼게요. 첫 번째 사비트입니다. 빨간색 부분은 도돌이표인데요. 도돌이표는 다시 연주하라는 뜻으로 양쪽에 있으니 반복하라는 뜻입니다. 그리고 하이의 심벌은 모두 오른손으로 연주할 겁니다. 첫 번째 사비트가 기준이 되어서 두 번째 사비트와 여섯 번째 사비트까지 이 하이의 심벌 4개에서 계속 추가되는 형식으로 진행할 거예요. 템포는 72로 맞춰주시고 4번 연습해 볼게요. 두 번째 시간에 했던 것처럼 카운트 꼭 세야 됩니다. 시작! 1 and 2 and 3 and 4 and 1 and 2 and 3 and 4 and. 두 번째 사비트입니다. 빨간색 부분은 4분 쉼표로 앞에 첫 박에서 베이스 드럼을 치고 나머지 세 부분은 한 박자씩 쉬라는 뜻입니다. 오른발로 베이스 드럼 페달 대기해 주세요. 시작. 1 and 2 and 3 and 4 and. 발도 같이 2 and 3 and 4 and. 발. 2 and 3 and 4 and 1 and 2 and 3 and 4 and. 세 번째 사비트입니다. 두 번째 사비트와 비슷한데 베이스 드럼이 하나 더 생겼죠? 바로 갑니다. 시작. 1 and 2 and 3 and 4 and. 발. 1 and 2 and 3 and 4 and. 발. 2 and 발 4 and. 네 번째 사비트입니다. 세 번째 사비트와 비슷한데 두 번째 박과 네 번째 박에 왼손으로 스네어 드럼이 들어갔습니다. 시작. 발. 스네어. 발. 스네어. 1 and 2 and 3 and 4 and. 발. 스네어. 발. 스네어. 발. 스네어. 발. 스네어. 다섯 번째 사비트입니다. 네 번째 사비트와 베이스 드럼 발, 스네어 드럼 왼손이 들어가는 위치만 달라졌습니다. 3 4 1 and 2 and 3 and 4 and 1 and 2 and 3 and 4 and. 발, 발, 스네어, 스네어. 1 and 2 and 3 and 4 and. 여섯 번째 마지막 사비트입니다. 베이스 드럼과 스네어 드럼이 골고루 나오죠? 악보를 보고 확인하고 마지막 연습해 볼게요. 1 2 3 4 1 and 2 and 3 and 4 and 8. 스네어 8. 너무너무 잘하셨습니다. 여러분이 너무 잘하니 템포를 높여서 연습해 볼게요. 110으로 맞춰주세요. 첫 번째 비트부터 여섯 번째 비트까지 메트로놈 4번 띡, 딱, 딱, 딱 듣고 두 번씩 쭉 연결해 볼게요. 시작. 한 번 더 갈게요. 준비, 시작!
이번에는 첫 번째 비트부터 여섯 번째 비트까지 쉬지 않고 두 번씩 쭉 가볼게요. 원, 투, 시작. 방금 한 것처럼 첫 번째 비트부터 여섯 번째 비트까지 각 두 번씩 산토끼 노래에 맞춰서 해볼 거예요. 템포는 110 그대로입니다. 준비하고 시작. 1, 2, 3, 4. 1 and 2 and 3 and 4 and 5. 2, 3, 4. 시작. 추억이 생각나는 산토끼 노래였죠? 추억을 되살려서 곰새마리 갈 겁니다. 곰새마리 템포는 125로 맞춰주세요. 1, 2, 시작! 쭉 잘하는 여러분, 한 번 더 같이 해볼게요. 시작! 아닙니다. 마지막 곡은 애국가입니다. 애국가는 앞에서 했던 산토끼와 곰새마리와 다르게 굉장히 느립니다. 템포 65로 맞춰주세요. 우리가 지금 템포가 100 넘는 거를 하다가 갑자기 65로 낮춰졌기 때문에 4비트가 굉장히 쉬워지는 마법이 일어날 거예요. 첫 번째 비트부터 여섯 번째 비트까지 각 두 번씩 쭉 연달아서 연주를 할 거예요. 여섯 번째 연주가 끝나고 다섯 번째 비트와 여섯 번째 비트 각 두 번씩 더 하겠습니다. 그럼 고고! 가슴이 웅장해지는 인트로입니다. 원, 투, 쓰리, 포, 원, 2, 3, 4, 1 and 2 and 3 and 4 and 5, 2 and 3 and 4 and 1 and 2 and 3 and 4 and 딱 한 번만 더 하고 마칠게요. 시작.
시작. 수고하셨습니다. 오늘은 4비트에 대해서 배웠는데요. 다음 시간에는 8비트 배우겠습니다.